냉동실에 가득 차 있는 음식과 식재료를 조리하실 때 어떻게 하시나요? 냉동재료 사용 시 가장 주의해야 할 점은 잘못된 해동 방법입니다. 실온에서 해동하면 세균이 폭발적으로 늘어나고 전자레인지는 일부만 익어 오히려 위험할 수 있어요. 정답은 화면을 2번 클릭하세요. 냉장 해동. 고기와 생선은 천천히 냉장고에서 녹이는 게 가장 안전합니다. 더 많은 정보는 채널 아래 본 영상에서 확인하실 수 있습니다.